อ่ะ มื้อนี้สิฮ้องเพลงเป็นบทเพลงสุดท้าย ฮ้องในดอก อันนั้นไป ครับ ไอ้หนุ่ม รพช. รพช. บทเพลงนี้สันติ ดวงสว่างขับฮ้องเอาไว้ ครับ ครับ ตั้งแต่มีการก่อสร้างเส้นทางสาย 225 จากชัยภูมิไปบ้านขาว บ้านขาว บ้านเข้าหั่นล่ะเว้ย ไปหนองบัวระเว สายหนองบัวระเว ไปพักดียุพงศ์ เพลงเนี่ย นะครับ รพช. ไอ้หนุ่ม รพช. สมัยนั้นผมเรียนอยู่ ปวช. โอ้ ตอนนั้น ปวช. เทคนิคชัยภูมิ ก็เลยก็ได้รู้สึกว่า เอ้ย ฟังแล้วมันก็รู้สึกว่า มันซึ้ง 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 มันซึ้งนะครับ ก็เลยอยากสิเอามาฮ้องให้ฟังอีกเทื่อหนึ่งนะครับ ในโอกาสที่มื้อนี้มาสังสรรค์กันในโอกาส โอ้ ม่วนซื่น ม่วนซื่น เริ่มต้นปีใหม่ แล้วก็เป็นโอกาส ถึงว่ามันสิขาดตกบกพร่องหยังแน่ เฮาก็จังซี่ล่ะเนาะ วันเกิดของพ่อกะพร้อม วันเกิดของผมพร้อมนะครับ บ่มีหยังขาดตกบกพร่องเลยครับ สมบูรณ์แบบ เพอร์เฟกต์ เพอร์เฟกต์ ถ้ามันขาดตกบกพร่อง พ่อก็ขออภัยว่าที่ยัง ถ้ามันบ่สมบูรณ์แบบ สมบูรณ์แบบ สมบูรณ์แบบ มันบ่สมบูรณ์แบบบ่ได้ก็ เป็นจังบุญ เป็นจังบุญหลาย นี่ล่ะ เฮาก็อยู่กินซี่ล่ะ